แล่นติ่งๆ คือบ่แม่นแนวเว้าเนาะ ได้เนาะ อ้าว ลองเบิ่งเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิติ เอา ครับผมก็ขอโอกาสแห่งองค์สมเด็จสัมมาสัมพุทธเจ้า ผู้เป็นเจ้าของธรรม ผู้เป็นตรัสรู้ชอบโดยตนเอง เพื่อเป็นการพูดจาปราศรัย หรือว่าแสดงธรรม เพื่อเป็นการให้ศรัทธาญาติโยม ผู้ที่มีโสตประสาทได้ยินได้ฟัง เพื่อจะได้เกิดสติ เกิดญาณปัญญา เพื่อที่จะดับกิเลสตัณหาต่อๆ ไป แล้วก็ขอโอกาสพ่อแม่ครูบาอาจารย์คณะสงฆ์ทุกท่านทุกรูปที่ได้ยินได้ฟังอยู่ และก็ขอเจริญพรแก่ศรัทธาญาติโยมผู้ตั้งจิตตั้งใจฟัง เอามือลงบัดนี้ ฟังตามสบายสบาย เอา ก็ขอสมมุติตนขึ้นมาชั่วคราวเนาะ มันบ่มีแนวสิเว้า สมมุติเอา กายที่ตั้งอยู่นี่ก็สมมุติ ความรู้สึกนึกคิดต่างๆ ก็เป็นของสมมุติ ฉะนั้นศรัทธาญาติโยมก็คอยฟังเอา การเว้าการจาก็เป็นของสมมุติ ให้เฮาตั้งใจฟัง บ่ต้องจด บ่ต้องจำหยังดอก มันบ่มีแนวจดดอก บ่มีแนวจำดอก มันก็บ่มีแนวเว้าอีกซ้ำ แต่ว่าหัดเว้าไปตามหน้าที่ เพราะว่าเจ้าอาวาสเพิ่นมาขอ เพิ่นว่า ขึ้นธรรมาสน์ให้แหน่เด้อมื้อนี้ เพิ่นว่า ก็ขึ้นได้อยู่ว่า ถ้าให้เว้าบ่มีแนวสิเว้าเนาะ ก็เว้าไปซั่นล่ะว่า หาโยมฟังได้ก็ฟังเนาะ ว่าซั่น เพิ่นฟังบ่ได้ก็บ่ว่ากันเนาะ ว่าซั่น ก็เลยขึ้นมา หาตามหน้าที่ เฮาก็ทำสมาธิ เรียกว่าทำใจเด้อ ทำจิตทำใจให้รู้สึกตัวไว้ในขณะนี้นะ อาจารย์ที่ขึ้นมาบ่แม่นนักแสดงธรรมเด้ แต่ว่าบ่เป็นนักผู้เทศนาหั้นนะ แต่ว่าสิมาชี้แนะ ชี้บอกภายในให้เฮาเข้าใจจักเล็กจักน้อย คือว่าเฮาทำสมาธิภายใน ในขณะฟังธรรม ให้เฮาทำจิตให้ตื่นรู้ไว้ คือเฮานั่งอยู่จั่งซี้ล่ะ ให้เฮารู้สึกตัวไว้ซะ ในขณะที่เฮาฟัง เพิ่นสิเว้าหยังก็เรื่องของเพิ่นเว้า อย่าสนใจ เฮาสิคิดหยังก็ให้มันคิดไป เฮาอย่าสนใจ เฮาตื่นรู้ไว้อย่างเดียวพอ คือทำจิตของเฮานี่ล่ะ ให้รู้สึกตัวไว้ภายในนะ บ่สนใจหยัง ส่ำนั้นก็ได้บุญแล้วนะโยม ผู้ใดเฮ็ดได้จั่งซั้นคือได้บุญหลาย มันสิอยู่ในความสงบ และก็มันสิตั้งอยู่ในทางสายกลางขององค์สมเด็จสัมมาสัมพุทธเจ้า ในขณะที่ฟังธรรม แต่ว่าถ้าโยมฟังธรรมแล้วคิดตามนะ เพิ่นเว้าหยังก็คิด เพิ่นเว้าหยังก็คิด คิดไปตามที่เพิ่นเว้านั่นล่ะ แต่ว่าเฮาสิบ่ได้หยังเด้ เฮาสิบ่มีหยังเกิดขึ้น ถ้าเฮาคิดตาม ฉะนั้นแล้วธรรมะคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้าของเรานั้น มันอยู่เหนือความคิด อยู่เหนือสังขาร อยู่เหนือทุกสิ่งทุกอย่าง ถ้าผู้ใดฟังธรรมแล้วคิดตาม สิบ่ได้ สิบ่เข้าบ่ถึงธรรมคำสอนของพระองค์ แต่ว่าถ้าผู้ใดฟังธรรมคือครูบาอาจารย์บอกว่า ให้ตั้งใจ ตั้งจิตให้ตื่นรู้ไว้ โดยบ่ต้องสนใจสิ่งใด บ่ต้องสนใจความรู้สึกนึกคิด บ่ต้องสนใจสิ่งที่เพิ่นเว้า โยมสิได้เข้าสู่ทางสายกลาง จิตของโยมสิเป็นสติ ที่เป็นสัมมาสติ จิตของโยมสิเป็นสมาธิโดยอัตโนมัติ โดยเป็นสัมมาสมาธิ นี่ มันสิเกิดขึ้นอยู่จุดนั้นล่ะ ยังอยู่บ่อนหั้นล่ะ อันดับแรกเฮาต้องตั้งซะก่อน ตั้งรู้ไว้ หมายความว่าตื่นรู้ไว้นะ กายของเฮาตั้งอยู่ นั่งอยู่จั่งซี้ล่ะ ให้ตื่นรู้ไว้จั่งซั้นนะ แล้วครูบาอาจารย์ก็สิเว้าไปเรื่อยๆ ไป โยมสิกำหนดได้บ่ เอา ระหว่าง คืออย่างซี้นะ สิบอกให้เข้าใจว่า ชีวิตของคนเฮาเนาะ เกิดขึ้นมาแล้ว คืออย่างพระอาจารย์จั่งซี้ล่ะ นั่งเว้าอยู่เทิง หรือว่าโยมนั่งอยู่ลุ่มจั่งซี้ล่ะ ระหว่างอาจารย์กับโยม โยมกำหนดได้บ่ว่าผู้ใดสิตายก่อนกัน เกิดขึ้นมาแล้วนะ ผู้ใดสิตายก่อนกันนะ กำหนดได้บ่นะ ถ้าผู้เข้าใจธรรมก็อาจจะว่า บ่มีไผกำหนดได้นะ แต่บางคนก็ใส่เหตุผลนะ การใส่เหตุผลนั่นบ่ถึงธรรมะเลย เข้าถึงธรรมะบ่ได้ เหตุผลแนวใด โอ้ย บางคนเพิ่นเป็นคนแก่เนาะ แม่ใหญ่เฮา เพิ่นก็มีเหตุผลของเพิ่นว่า โอ้ย พุทธะเกิดก่อน อายุมาหลายกว่าพระอาจารย์แล้ว พระอาจารย์ก็ยังหนุ่มน้อยอยู่ 50 กว่าปีเท่านั้น ผู้ข้า 70 สิ 80 แล้ว ก็ผู้ข้าแหละสิตายก่อน เพิ่นว่า นี่คือเหตุผลนะ แต่ความเป็นจริงแล้วบ่เป็นจั่งซั้นเด้โยม เฮากำหนดบ่ได้เลย ลางเทื่อลูกหลานเฮาตายก่อนเฮาก็มี แม่นบ่ อันนั้นคือสัจธรรม คือความเป็นจริง ให้เฮากำหนดเบิ่ง จั่งซั้นแหละ อันนี้ฉันใดโยมนะ การที่ญาติโยมเกิดขึ้นมาแล้ว พากันสร้าง แสวงบุญ หาบุญหากุศล เข้าสู่จิตสู่ใจของตนไว้นะ และโดยเฉพาะคือบาปก็เคยเฮ็ดมาแล้ว แต่ว่าพยายามละนะ บุญก็พยายามบำเพ็ญจั่งซี้นะ เอาบุญเอากุศลใส่เจ้าของ เอาบาปออกนะ บ่เฮ็ดบาป บ่ทำบาปนั่นนะ เพราะว่าบาปก็เคยเฮ็ดมาแล้วนะ บัดนี้ก็เลยสิทำบุญต่อ เอาบุญเอากุศลเข้ามาหลายๆ นั่นนะ บัดนี้โยมทั้งหลาย หรือว่าพวกเราทั้งหลาย สิกำหนดได้บ่ว่าวาระจิตสุดท้ายของเฮานั้น บัดมันตายแล้ว บัดมันอาศัยสังขารร่างกายที่มันมีอยู่นี่ อาศัยบ่ได้แล้ว ฮู้จักบ่ว่าเฮาสิกำหนดได้บ่ว่า จิตของเฮามันต้องไปเกิดดีแหละ ว่าซั่น เฮาทำบุญหลาย บางคนก็ว่า มันต้องไปเกิดเป็นคนละ มันเรียกว่าเกิดดีกว่ายิ่งกว่านี้ไปแหละ เป็นเทพ เป็นเทวดา เป็นหยังไปละ บ่ตกในทางที่ชั่วหรอก ว่าซั่นนะ นี่บางคนก็แน่ใจเด้ เพราะหยัง เพิ่นว่าเหตุผล เพิ่นใส่เหตุนะ ใส่เหตุใส่ผล ใส่เหตุใส่ผล เหตุใด เพราะว่าทำบุญเด้ บำเพ็ญบุญหลาย เพิ่นว่า บำเพ็ญบุญหลาย มันต้องไปแล้ว เพิ่นว่า อันนี้ความเป็นจริงเนาะ ถึงเฮาสิเฮ็ดบุญเฮ็ดบาปหลายก็ตามซ่างเด้ บุญมาก เฮาให้สร้างบุญมาหลายก็ตามซ่างเด้ แต่ว่ามันก็ส่ำกันกับอาจารย์ถามอันดับแรกกันแล้วว่า ที่เปรียบเทียบให้ฟังนั่นล่ะว่า ระหว่างผู้เกิดก่อนกับผู้เกิดลุนนั่นนะ เฮาสิกำหนดให้ผู้เกิดก่อนตายก่อนบ่ได้เลย เป็นไปบ่ได้ สิให้ผู้เกิดลุนตายนำก้น อันนี้เฮาก็กำหนดบ่ได้เลย ญาติโยม การที่เฮามาแสวงบุญละบาปก็คือกันแหละ ให้เฮาสังเกตไว้ ให้เฮาพิจารณาเบิ่ง เฮาสิทำบุญแล้ว เฮาสิกำหนดว่า เฮาต้องไปในทางดีแหละ อย่างน้อยก็เกิดเป็นคนแหละ เพราะว่าหยัง เฮาทำบุญแต่ละครั้งแต่ละเทื่อ เฮาก็ปรารถนาเอาว่าให้มาเกิดเป็นมนุษย์อีกเด้อ หรือว่าให้เกิดดีไปยิ่งๆ กว่านี้ ถ้าเป็นมนุษย์ก็เป็นที่สมบูรณ์อีหยังต่างๆ อันนี้เฮาปรารถนากันทั้งนั้นแหละ การเมื่อว่าเฮาทำบุญแล้ว หรือว่าให้เกิดเป็นเทพเทวดา เพื่อมีความสุขให้ยิ่งๆ ขึ้นไป อันนี้คือการที่การเฮามาทำบุญ แสวงบุญ และก็ต้องการบุญแนวนั้นนะ บ่ต้องการบาป บ่ต้องการหยัง แต่ว่าบัดนี้ ชีวิตของคนเฮา ร่างกายของคนเฮา ที่มันยังอยู่ มันมีตา โยม มีหู มีตา มีจมูก มีลิ้น มีกาย มีใจ มันมีร่างกาย แล้วก็มีใจ ก็เว้ารวมกันแล้ว หรืออีกอย่างหนึ่งเนาะ ความสัมผัสที่มันเกิดขึ้น ลางเทื่อ เมื่อมันมีตา มีหู จมูก ลิ้น กาย มันสัมผัสกันขึ้นแล้ว มันก็เกิดขึ้นหลายสิ่งหลายอย่าง อย่างเช่น มันเกิดเวทนา ความพอใจและบ่พอใจอยู่ตลอด บัดมันเกิดความจำได้หมายรู้ หรือว่ามันเกิดสังขารความปรุงแต่ง คือความคิดนั่นแหละ คิดแล้วคิดอีก คิดแล้วคิดอีก มันติดอยู่กับความคิด ติดอยู่กับสัญญาความจำได้ ติดอยู่เวทนาพอใจหรือบ่พอใจ มันสิติดอยู่ที่ เพราะหยัง มันมีตา มีหู จมูก ลิ้น กาย มีภายนอกและภายในที่มันกระทบกันแล้ว มันเกิดขึ้นอยู่ตลอดจั่งซั้น ฉะนั้นแล้ว เฮาสิมากำหนดในวาระจิตสุดท้ายที่เฮาสิไปนั่น ตราบใดที่เฮาบ่สำเร็จเป็นพระอรหันต์ เฮาสิกำหนดบ่ได้ว่าต้องไปหั้นไปนี่ คือบ่ต้องไปตกในทางที่ชั่ว เฮาสิไปในทางที่ดี มันกำหนดบ่ได้ ถ้ามันกำหนดได้ก็ลองเบิ่ง ถ้าผู้ใดก็เฮ็ดว่าก็ของตนเฮ็ดได้ สังเกตเบิ่งว่าในลักษณะที่เฮาอยู่ในปัจจุบันนี้ ตา หู จมูก ลิ้น กาย ใจ ภายนอกภายใน รูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ ที่มันเกิดขึ้นนั่น ใจเฮาเป็นจั่งใด ใจเฮาติดบ่ ใจเฮาข้องบ่ ถ้าจิตใจเฮายังข้องอยู่ ยังติดอยู่ บ่มีโอกาสเด้โยม บ่มีโอกาสสิกำหนดได้ว่าตรงไปหั้น ตรงไปนี่ เพราะว่าหยัง ในวาระจิตสุดท้ายนั่น มันติดหม่องใด มันก็ไปหม่องนั้นนะ มันติดหม่องใด มันก็ไปหม่องนั้น ตาบ่ หูบ่ จมูก ลิ้น กาย ใจบ่ มันเกิดพอใจบ่พอใจบ่ นั่นล่ะหม่องมันส่งไป มันเป็นหม่องมัน วาระจิตสุดท้ายเนี่ย มันส่งไปหม่องหั้นล่ะ บุญกุศลที่เฮาเฮ็ดไว้ มันจะให้ผลภายหลัง ถึงว่ามันก็ดีอยู่ แต่เพิ่นจะให้เฮานี่บำเพ็ญบุญละบาป เพราะว่าหยังอะ บุญที่เฮาสะสมไว้นี่ มันสิไปซ่อยเฮาอีกทีหนึ่งนะ ในเมื่อว่าถึงวาระที่มันต้องเข้ามาซ่อย มันก็ต้องเข้ามาซ่อย ฉะนั้นเพิ่นจั่งให้เฮานี่บ่ออกจากการบำเพ็ญบุญ เพิ่นให้เฮานั้นละบาปอยู่ตลอดนะ โดยเฉพาะคือการให้ทาน บัดนี้ บางเทื่อเนาะ ถ้าให้ทานตามคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้าของเรานั้น ถ้าให้มันถูกทางจริงๆ นะ ส่วนมากเคยได้ยินได้ฟัง ลางเทื่อก็การบอกการสอนหรือว่าการแสดงธรรมให้ญาติโยมฟังนี่ การให้ทานนี่ ที่ครูบาอาจารย์เคยได้ยินได้ฟังนำ ลางเทื่อนี่ก็บ่ทันเข้าเป้าปานใดเลย บ่ทันเข้าเป้าปานใด บางหม่องบางบ่อนนี่ เพิ่นมีตั้งแต่ผีกออกจากทาง ผีกออกจากทางแห่งองค์สมเด็จสัมมาสัมพุทธเจ้าเพิ่นวางไว้ ผีกออกจั่งใด ให้เฮาลองเบิ่งพิจารณาเบิ่ง คำสอนของพระพุทธองค์ที่เพิ่นให้ทานนั้น เพิ่นบ่ได้ให้ทานเพื่อว่าเฮาสิเอาเด้ เพื่อว่าเฮาสิเอาไปเกิดเป็นใหม่ เกิดเป็นชาติหน้าจั่งซี้นะ เกิดไปภพภูมิใหม่อันที่ดีๆ อันคำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้านั้น เพิ่นบ่ได้หมายถึงคำสิ่งนั้น เพิ่นบ่ได้หมายถึงว่าสิให้เฮาทั้งหลายนี่ทำบุญหรือว่าแสวงบุญแล้ว มาสร้างบุญแล้วนี่สิ เอาบุญตัวนั้น หมายความว่าสร้างเพื่อสิเอา เพื่อสิบำเพ็ญเอาบุญตัวนั้นไปเกิดในชาติใหม่ชาติใหม่ อันนั้นมันความคิดของเราทั้งหลาย ความเข้าใจของเราทั้งหลาย แต่ความเป็นจริงแล้ว โยมเข้าใจ พระพุทธองค์นั้นเพิ่นให้เฮานี่ทำบุญ ให้ทานนั่น เพื่อละเด้ เพื่อละ เพื่อวาง เพื่อกำจัดสิ่งที่มันเกาะเกี่ยวเป็นสนิม ความโลภ ความโกรธ ความหลงต่างๆ ในจิตในใจของเฮาออกไป บ่แม่นว่าเพิ่นสิให้เฮานี่มาทำบุญแล้วก็ปรารถนาสิเอาสิ่งนั้นสิ่งนี้นะ แต่ว่าคนเราทั้งหลายติดอยู่ในโลก ติดอยู่ในมนุษย์ จึงติดอยู่ในสวรรค์จั่งซี้นะ ก็เพราะว่าหยัง ก็เพราะว่าเฮานี่บ่เข้าใจความหมายของพุทธองค์ เพราะว่าพุทธองค์เพิ่นมาโปรดสัตว์นี่ เพิ่นบ่ได้ให้มา บ่ให้มาเกิดอีกนั่นนะ ที่เพิ่นว่าเป็นสัตว์นรกนั่นก็บ่ดี เป็นสัตว์เดรัจฉานนั่นก็บ่ดี หรือว่าเป็นเปรตนั่นก็บ่ดี แต่ความเป็นจริงนั่นน่ะ คำของพระพุทธองค์เพิ่นน่ะ ความหมายของพระพุทธองค์นั้น สิ่งใดที่เกิดน่ะบ่ดีทั้งนั้นเลย แม้แต่มนุษย์เพิ่นก็ยังว่าบ่ดี สิ่งที่ดีแน่ที่สุดก็คือได้บำเพ็ญบุญ หรือว่าบำเพ็ญเอาจิตของตนให้หลุดพ้นออกได้ นี่คือหม่องดี แต่ว่าพระพุทธองค์ของเฮา ถึงว่าในมนุษย์ที่ดี ในสวรรค์มันสิดี เพิ่นก็ยังว่าบ่ดี เพิ่นยังพยายาม เพิ่นยังบ่ติดนะ บ่ติดอยู่ในมนุษย์ บ่ติดอยู่ในสวรรค์ บ่ติดในพรหมโลก เพิ่นบ่ติดหม่องใดทั้งสิ้นนะ เพิ่นบ่ติดหม่องใดเลย เพิ่นพ้นออกไป ดับนะ วัฏสงสารได้ ออกจากโลกมนุษย์ ออกจากโลกสงสารทั้งทุกสิ่งทุกอย่างได้ ก็เพราะว่าหยัง เพิ่นว่าเพิ่นเป็นผู้รู้แจ้งโลก เพิ่นเป็นผู้รู้แจ้งโลก คำว่ารู้แจ้งโลกคือรู้แจ้งหยัง รู้แจ้งจั่งใด รู้แจ้งโลกหน่วยนี้บ่ ต้องไปศึกษาเบิ่งบ่ ว่าบ้านนั้นเมืองนั้นเป็นแนวนี้ เป็นลักษณะจั่งซั้น ต้องไปเบิ่งให้หมดบ่ ให้มันรอบทั้งน้ำทั้งโลกทั้งแผ่นดินทุกประเทศบ่ ทุกอำเภอบ่ บ่แม่นเด้ คำว่าโลกที่พระองค์เรียกว่าโลกวิถู คือการแจ้งโลกนั้น คือรู้แจ้งในขันธ์ห้า ในขันธ์ห้าที่มีอยู่นี่เนี่ย ในกายในใจของเฮานี่ล่ะ ผู้ใดมากำหนดรู้ มาเข้าใจแจ่มแจ้งในสิ่งเหล่านี้ พระพุทธองค์ว่าบุคคลนั้นคือบุคคลที่ว่าโลกวิถู เป็นผู้รู้แจ้งโลก ถ้ารู้แจ้งแต่นี้แล้ว ทั้งห้าอย่างนี้แล้ว มันก็รู้แจ้งหมดทุกสิ่งทุกอย่าง เพราะว่าหยัง ทุกสิ่งทุกอย่างมันเป็นอันเดียวกัน เป็นเช่นเดียวกัน บัดนี้ขันธ์ห้ามีหยังแหน่บัดนี้ ที่เพิ่นแสดงไว้ ที่เพิ่นให้เฮากำหนดรู้ เห็นบ่ในธรรมจักรกัปปวัตตนสูตรว่า ทุกข์เป็นสิ่งที่ควรกำหนดรู้ เฮากำหนดรู้บ่ เฮาเคยบ่ เฮาเคยเข้าจุดนี้บ่ เฮาเคยมาพิจารณาเบิ่งบ่ นั่นนะ เฮาสังเกตเบิ่งติล่ะ ถ้าผู้ใดยังกำหนดรู้บ่ทันได้ บ่ฮู้จักขันธ์ห้านี่มีหยังแหน่ บ่ทันเข้าใจโดยแจ่มแจ้งว่าทุกสิ่งทุกอย่างที่มันมีอยู่นี่คือจั่งใด มันเกิดขึ้นมาได้จั่งใด มันดับลงไปได้จั่งใด การทำงานของมันในชีวิตนี่มันเป็นจั่งใด ถ้าบุคคลใดบ่ทันเข้ากำหนดรู้ได้ บุคคลนั้นคือกำหนดรู้ทุกข์บ่ทันได้ บ่ทันฮู้จักอย่างแจ่มแจ้ง บ่ทันเป็นโลกวิถู บ่เป็นผู้ฮู้จักโลก บ่แจ่มแจ้งนะ บ่ทันแจ้งในโลกนะ ฉะนั้นแล้ว ถ้าบุคคลใดอยากพ้นโลก อยากพ้นออกไปนำเพิ่น อยากพ้นจากวัฏสงสาร บ่อยากมาเกิดเป็นหยังอีกนั่น อยากดับสนิทคือเพิ่นน่ะ ต้องมาทำคือเพิ่นเด้ มาเฮ็ดคือเพิ่น มาทำคือเพิ่น การให้ทาน ก็อย่าสิทานคือเรื่องเฮาคิด การให้ทานเฮาก็ต้องทานให้ออกให้หมด ทานออกจากจิตจากใจ โดยบ่ต้องอาศัยว่าสิเอาสิ่งใดเป็นสิ่งใด เฮาทานลงไปโดยบ่ต้องปรารถนาว่าสิไปเกิดชาติใดชาติใดอีก บ่ปรารถนาว่าสิไปไสมาไสอีก นั่นนะ มันสิไปไสก็ซ่างมัน ทานไปแล้วก็แล้วไป บ่ต้องปรารถนาสิ่งใด นั่นจั่งแม่นจุดมุ่งหมายของการทาน บาทหนึ่ง 2 บาท เป็นข้าวของอะหยังต่างๆ แม้แต่เนื้อแต่หนัง ทุกสิ่งทุกอย่างที่มันมี เฮามีอยู่นี่ ที่เฮาสิทำบุญทำทานนั่น เฮาทานไปโดยบ่ต้องหวังหยัง อันนั้นมันจั่งแม่นเป็นการดับความตระหนี่เหนียวแน่นในจิตในใจ เพื่อเปิดดวงจิตดวงวิญญาณออก ให้มันเกิดรู้แจ้งเห็นจริงได้ ก็ต้องอาศัยการให้ทาน ต้องอาศัยการรักษาศีล ก็ต้องอาศัยการภาวนา มันจั่งสิรู้แจ้งในสิ่งเหล่านี้ได้นะ ถ้าตราบใดที่เฮาบ่ทันเบิ่ง บ่ทันกำหนดรู้ บ่ทันเข้าใจ ก็บ่ได้ละ เฮาก็ยังวนเวียนไปวนเวียนมา บ่จบสิ้นจักเทื่อ ฉะนั้นแล้ว ถึงแม้นเฮาสิทำบุญอยู่ก็ตามซ่าง เฮาบำเพ็ญบุญหลายปานใดก็ตามซ่าง แต่โอกาสเฮาสิไปตกนรกนั่นยัง โอกาสเฮาสิยังไปเป็นเปรตนั่นยัง โอกาสเฮาสิเป็นมนุษย์นี่ก็ยัง โอกาสเฮาสิเป็นเทพเทวดา เป็นพรหมนี่ก็ยัง พ้นออกจากโลกนี้บ่ได้ พ้นออกจากสงสารนี้บ่ทันได้ ฉะนั้นแล้วเพิ่นจั่งให้เฮามาพิจารณากลับสู่ในการที่ว่ากำหนดรู้ มันเป็นหนทางเพื่อให้เกิดสัมมาทิฏฐิ ความเห็นถูกในร่างกาย ในโลก ในโลกแห่งขันธ์ห้าที่มันได้ คืออย่างกายของเฮามีหยังแหน่ จั่งซี้ เฮาก็ลองมาพิจารณาที่เอาเฮานั่งอยู่เดี๋ยวนี้ เฮาก็ค่อยนะเบิ่ง พิจารณาเบิ่งว่าสิเป็น กระดูก เป็นหนัง เป็นหยังก็ต่างสร้าง เฮาก็ค่อยพิจารณา อันนี้มันเป็นอยู่จั่งซี้นะ ให้เห็นตามความเป็นจริง หรือว่าตาเห็นรูป มันเป็นจั่งใด มันเกิดหยังขึ้น เฮาก็ต้องมาพิจารณากำหนดรู้เบิ่งว่า วิญญาณความรู้สึกมันเป็นจั่งใด สังเกตเบิ่งซั่นนะ อันพอใจบ่พอใจมันเป็นจั่งใด เมื่อตาเห็นรูปแล้ว ความจำได้คือหยัง ความหลงๆ ลืมๆ คือหยัง เฮาก็มากำหนดเบิ่ง หรือว่าความคิดคือกันล่ะ ตาเห็นรูปแล้ว คิดขึ้นมา คิดปรุงขึ้นมา แต่งขึ้นมา มันปรุงมันแต่งบ่ เดี๋ยวมันเห็นแล้วมันแล้วไป เฮาก็เบิ่ง สังเกตเบิ่ง สังเกตเบิ่งอยู่จั่งซี้ กำหนดเบิ่งกันนะ ให้มันเข้าใจ ให้มันเห็นหมดทุกอย่าง เมื่อจั่งแล้วบัดนี้ เมื่อความคิดเกิดขึ้นนี่ เฮาก็เบิ่ง บัดเบิ่งใจเฮานำบัดนี้ เมื่อว่าความคิดเกิดขึ้น จิตที่มันรับรู้มันเป็นจั่งใด จิตที่มันรับรู้มันเป็นจั่งใด ความคิดคือหยัง ใจคือหยัง จิตคือหยัง เฮาต้องมากำหนดรู้เบิ่งให้มันเข้าใจ นี่คือหนทางของเพิ่นเด้ สิรู้แจ้งโลกได้ก็ต้องมาเบิ่งจั่งซี้ มาเบิ่ง มาพิจารณาเบิ่งจั่งซี้นะ เมื่อว่ามันเห็นแล้วเข้าใจแล้ว มันเบิ่งจั่งใดวะ เบิ่งจั่งใดอีกต่อไป เบิ่งว่า สติก็คือหยังบัด สติคือหยัง สมาธิคือหยัง ปัญญาคือหยัง เฮาต้องกำหนดเบิ่งนะ เมื่อกำหนดเบิ่งแล้วปุ๊บบัดนี้ เบิ่งบัด เบิ่งใจของเฮาบัดนี้ มันติดอยู่หม่องใด มันมีอุปาทานบ่ มันมีความอยากบ่ หั้นนะ ให้เฮาสังเกตได้ สังเกต อันนี้เป็นเบื้องต้นเลยนี่ ที่เฮากำหนดรู้ธรรมคำสอนของพระพุทธองค์นะ ที่เพิ่นชี้แนะแนวทางของเฮา เฮามีอุปาทานบ่ คืออย่างเดียวนี่ เฮานั่งอยู่นี่ เฮาหลงหยัง เบิ่งบางทีเฮาหลงหยัง หลงความคิดบ่ หรือว่าเฮาหลงฮู้บ่ อันนั้นนะ หรือว่าเฮาหลงความคิดบ่ เฮาหลงในจิตบ่ จิตมันเป็นตัวรับรู้ เฮาหลงในจิตบ่ หรือว่าเฮาหลงในความคิดบ่ หรือว่าเฮาหลงในสัญญา หรือว่าเฮาบ่หลง เฮาฮู้อยู่แต่ว่าเฮาบ่หลงบ่ มันจะ เฮามีสติ มีความระลึกรู้อยู่ ที่ครูบาอาจารย์เพิ่นบอกว่า ให้ตื่นรู้ ทำความรู้สึกตัวไว้ นั่นแหละ ให้อยู่กับมันโดนๆ อยู่กับมันไว้เรื่อยๆ ไป อยู่โดยบ่ติดนี่แหละ อยู่โดยเฮาเข้าใจ คิดขึ้นมาก็เข้าใจ เห็นนะ จิตมันรับรู้ขึ้นมาก็เข้าใจ จั่งซี้นะ ให้เฮากำหนดรู้จั่งซี้นะ ให้มีสติกำหนดรู้อยู่จั่งซั้น ถึงแม่นตา หู จมูก ลิ้น กาย ใจ มันกระทบจั่งใดก็ตามซ่างนะ มันเกิดความพอใจบ่ ก็กำหนดรู้จั่งซี้นะ เบิ่ง เบิ่งให้หมดทุกสิ่งทุกอย่าง แต่ว่าบ่ติดในสิ่งใดสิ่งอย่าง ให้ว่าทำให้เฮาพยายามถอนอุปาทานความรู้สึกเนี่ย ความรู้สึกมันไปติดหม่องใดนะ ตัวมโนนั่นตัวสำคัญนะ ตัวจิตก็บ่ปานใดหรอก จิตกับมโนก็ตัวเดียวกันนั่นแหละ แต่ว่ามันทำหน้าที่คนละอย่าง ให้สังเกตเบิ่ง ตัวมโนนี่คือตัวที่มันสร้าง ตัวมันนำไปเกิดอีก ตัวมันสร้างกรรม ตัวมันสร้างบาปสร้างบุญ ก็คือตัวมโนนั่นนะ มันอาศัยความคิด มันอาศัยตา หู จมูก ลิ้น กาย ใจ มันไปติดอยู่หม่องใด มันยินดีหม่องใด มันก็เป็นอุปาทานหม่องหั้น ฉะนั้นแล้วเพิ่นจั่งให้เฮานี่มากำหนดรู้ ให้มันฮู้จัก ถ้าบ่ได้ฮู้จักแล้ว มันสิบ่ได้กำหนดรู้หั้นนะ มันสิเป็นหยังก็ซ่างมัน แล้วมันสิฮู้ก็ซ่างมัน ที่นั่นเรื่องของมันฮู้ มันสิคิดเรื่องของมันคิด เรื่องของมันคิด ถ้าผู้ใดเรียนจบเลย มันสิบ่ได้หลง มันสิบ่ได้หลง มันเป็นจั่งใดคือว่าจั่งซั้น ก็เพราะว่าคือจั่งซี้ล่ะ ที่เฮาสิมาวัดนี่นะ วัดแขมเก่า ตั้งแต่เพิ่นตั้งวัดใหม่ๆ อาจารย์มาบ่ถูกทางเลย มาบ่ถูกทาง มาเทื่อหนึ่งก็หลง มาเทื่อสองก็ยังหลง มาเทื่อสามก็ยังหลง หลงหยังอะ มาทางเก่าบ่ถูก ลางเทื่อก็วัดกุมวัดเมือ วัดกลับว่ะ กลับทางเก่าบ่ได้ พุ้นแล้วจะไปคลองน้ำทางใดก็ สัตว์จะออกจากทางใดต่อทางใด บ่ฮู้ทางออก ไปเห็นทางใหญ่จึงฮู้จักว่า ออกมาได้ หั้นนะ อันนี้ฉันใดคือกันเด้ การกำหนดรู้ในรูป เวทนา สัญญา สังขาร และวิญญาณ เฮาต้องเบิ่งบ่อยๆ เบิ่งดูๆ เบิ่งอยู่เรื่อยๆ สังเกตอยู่เรื่อยๆ สังเกตอยู่บ่อยๆ บ่อยๆ สังเกตอยู่จนมันหมดการสังเกตพุ้นล่ะ จนมันเข้าใจจนหมดความสังเกตพุ้นล่ะ บ่ได้สังเกตหยังเลย มันจั่งสิแม่น มันจั่งสิเข้าใจได้ มันจั่งสิบ่ยึดติดได้ มันจั่งสิปล่อยวาง มันจั่งสิบ่มีอุปาทาน ถ้าผู้ใดเบิ่งบ่อยๆ กำหนดรู้ได้จั่งซั้น อุปาทานมันสิค่อย จางออกไป หรือว่าความยึดติดมันสิค่อยจางออกไป เหตุคือสมุทัยนั่น เหตุให้เกิดทุกข์นั่นน่ะ ความยึดติด ความอยากอันหยังต่างๆ นั่น มันสิค่อยหมดไป มันค่อยสลายไป แต่ตราบใดที่เฮาทั้งหลายกำหนดรู้จิตบ่ทันได้ กำหนดรู้กายบ่ทันได้ กำหนดรู้เวทนา กำหนดสัญญา สังขาร วิญญาณหยังต่างๆ บ่ทันได้นะ มันก็บ่ทันจบแล้ว มันก็ยังหลงอยู่ ลางเทื่อก็หลงในคิดบ้าง ลางเทื่อก็หลงในจิต มันรับรู้บ้างนั่นน่ะ มันหลงสติ ก็หลงๆ ลืมๆ จั่งซั้น เพราะว่าหยังล่ะ การศึกษา การกำหนดรู้ มันบ่ค่อยได้เฮ็ด มันบ่ค่อยได้สังเกต มันบ่ค่อยได้มาเบิ่ง มันก็เลยหลงนะ มันก็บ่เข้าใจ มันก็เลยบ่รู้แจ้งโลก ส่ำกันกับนี่ล่ะ มาดามเทื่อสองเทื่อนี่ มานี่มันก็หลงติล่ะ กลับเมือมันก็หลงทาง หลงเรื่อยๆ เพราะว่าหยังล่ะ เพราะว่ามันยังใหม่ มันบ่ฮู้จักคัก บาดนี้บัดฮู้จักคักๆ บาดนี้ มีบ่ความกังวล มาวัดแขมเก่าแล้ว สิไปทางใดนอ มันถึงทาง ทางหั้นทางใดนอ มันบ่ได้กังวลเลย มันบ่ได้กังวล มันบ่ได้สังเกต มันบ่ได้หยังเลย เพราะว่าหยังล่ะ มันฮู้แล้วว่าแขมเก่าอยู่ มันเคยมาแล้ว มันเคยเที่ยวแล้ว มันก็สบายติล่ะ มันก็ฮู้จักแล้ว ให้หลง มันมาสิหลง นอนเดียวมันก็บ่หลงเด้ เพราะว่าหยัง มันฮู้แล้วเด้ ว่าทางมามันฮอดนี่ มันมาเส้นนี้ เคยเที่ยวมาโดนแล้ว อันนั้นนี่ฉันใดคือกันเลย การที่เฮาสิกำหนดรู้เรื่องของกายของจิตคือกัน เฮาก็ต้องเบิ่งบ่อยๆ เบิ่งดูๆ ตราบใดที่เฮายังหลงอยู่ แสดงว่าเฮากำหนดรู้บ่ทันได้ บ่ทันครบถ้วน บ่ทันหมดทุกซอกทุกมุม บ่ทันหมดทุกซอยทุกหยังในจิตในใจ มันยังค้างยังคา ยังติดยังข้องหม่องใด เฮาก็ต้องสังเกต สังเกตเบิ่งว่าเฮาติดหม่องใด เฮาข้องหม่องใด ในระหว่างขันธ์ทั้งห้านั่นน่ะ จิตบ่ มันรับรู้ บางคนก็คือกัน การภาวนาคือกันเด้ ลางเทื่อก็ครูบาอาจารย์เพิ่นสอนบ่คือกัน ลางหม่องลางบ่อน มันก็แล้วแต่ผู้ใด ครูบาอาจารย์เพิ่นสิบอกก็ไปเฮ็ด ก็ไปเฮ็ดนำ ทำตามเนาะ ลางเทื่อ อย่างเช่น ลางเทื่อเพิ่นบอกให้สวดมนต์จั่งซี้เนาะ นะ ก็สวดมนต์ สวดแล้วเอาไปสวดไปสวดมา สวดจนมันสวดเอง จนใจมันสวดเองพุ้นเด้ ลางเทื่อเซาสวดแล้วมันยังสวดอยู่ เพราะว่านั่นนี่ก็มี นั่นคือการสวดมนต์ บางคนเป็นจั่งซั้น บาดนี้ บางคนทำอานาปานสติ บาดนี้ทำอานาปานสติ เบิ่งลมหายใจ ก็ไปติดอยู่กับลมหายใจนี่ล่ะ เป็นองค์ฌาน เป็นหยังต่างๆ ตามที่กำลังของเพิ่นสิเฮ็ดได้ แต่ละคนก็บ่คือกัน ก็ไปติดอยู่ในลมหายใจอยู่หั่นน่ะ แต่ว่าบัดมันออกมา มันก็ออกมาคือเก่านั่นนะ การสวดมนต์ก็คือกัน ทุกสิ่งทุกอย่างก็คือกันนั่นแหละ ถ้าเฮาเบิ่งแล้ว เฮาเข้าใจแล้วนะ เฮาสิบ่ได้เบิ่งมันเลย ลมหายใจสิ เฮาก็สิบ่ได้เบิ่ง ถ้าผู้ใดศึกษาเบิ่งเขาก็คักนั่นนะ นอกจากผู้นั้นสิไปพักผ่อน เข้าสู่ลมหายใจเป็นฌาน องค์ฌาน องค์สมาบัติ หยังแล้วแต่เพิ่น ผู้ใดสิเฮ็ดได้นั่นนะ สวดมนต์คือกัน แล้วแต่ผู้ใดสิสวดจั่งใด บทใดก็แล้วแต่ สวดจนมันสวดเองน่ะ พุทโธ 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 พุทโธไป พุทโธ พุทโธไปนั่นนะ ถ้าผู้ใดเข้าใจแล้ว มันสิบ่ได้สวดเด้ เนี่ย มันสิพาเซา มันสิพาให้จิตนี่เซาสวด เรียกว่า ถ้าผู้ใดฮู้จักแล้ว ลมหายใจมันเป็นจั่งใด ทำความสงบได้แล้ว ฮู้จักเข้าใจแล้ว มันสิบ่มีเบิ่งในลมหายใจ แต่ว่าผู้ใดไปเบิ่งลมหายใจ ติดอยู่ลมหายใจ ก็ยังติดอยู่คือเก่า ยังออกไปบ่ได้หรอก มันก็ยังต้องออกมาอีกคือเก่า ต้องมาพิจารณาอีกคือเก่า ฉะนั้นเพิ่นจั่งให้เฮาเบิ่งสิ่งใด เฮาก็อย่าติดสิ่งนั้น สวดมนต์ก็สวดไป สวดไปโลด อย่าสิไปติดสวดมนต์ เอาจนมันสวดเองพุ้นล่ะ ลางเทื่อก็เบิ่งไปบัดนี้ สติที่มันเบิ่งสวดมนต์นะ ที่มันสวดมนต์ ที่มันรู้ รับรู้อยู่ตลอด ลางเทื่อก็สังเกตมันอยู่นะ สังเกตมันไป กำหนดรู้มันไป เนี่ย ตัวนี้ล่ะ ลางเทื่อเฮ็ดให้เฮาหลง บางคนเบิ่งลมหายใจก็ติดอยู่ในฌาน ก็หลงอยู่ในฌาน บางคนมาสวดมนต์บัดนี้ ติดอยู่ในสวดมนต์ก็หลงอยู่ในจิตเจ้าของ หลงในสติ หลงในจิต รู้ เพิ่นว่าเพิ่นเป็นผู้รู้ เป็นผู้ตื่น เป็นผู้เบิกบาน มันสวดแล้วมันก็ฮู้ ฮู้ไป ฮู้ไป อีหยังเกิดก็ฮู้ ฮู้ไป ฮู้ไป มันก็หลงอยู่ฮู้ มันก็หลงอยู่คือเก่า หลงในจิตอยู่คือเก่า ฉะนั้นต้องพิจารณาเบิ่งนะ สังเกตเบิ่ง ตัวที่มันฮู้นะ ตัวมันสำคัญ ตัวที่มันไปติดนั่นตัวมันสำคัญ มันติดอยู่หม่องใด ให้สังเกตเบิ่ง ถ้ามันยังหม่องติดอยู่ มันยังอยู่เด้อ ยังอยู่ ให้สังเกตเบิ่ง ถ้าสมมุติว่าฮู้มันก็บ่ติด จิตมันฮู้ มันฮู้มันเอง คิดมันก็บ่ติด คิดเฮาก็บ่ได้ให้มันคิด มันคิดมันเองนะ คิดแล้วก็แล้วไป ฮู้แล้วก็แล้วไป จั่งซี้นะ เกิดขึ้นดับลง ขึ้นดับลง สังเกตเบิ่ง ถ้าผู้ใดสังเกตเข้าคักๆ นะ ความคิดน่ะมันคิดไปแล้วมันก็ดับเด้ แต่ว่าความคิดใหม่มันเกิด คิดแล้วก็ดับ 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 บ่มีสิ่งใดสิ่งสิบ่ดับ ให้เฮาสังเกตเบิ่งติล่ะ ความคิดมันเกิดดับอยู่ตลอด เกิดดับอยู่ตลอด เกิดดับอยู่ตลอด ฉะนั้นเฮาสิไปเฮ็ดมันหยัง เอากับมันเฮ็ดหยัง สิไปยึดมันเฮ็ดหยัง สิไปเล่นกับมันเฮ็ดหยัง ก็เบิ่งที่มันคิดแล้วก็แล้วไปติล่ะ สิไปเบิ่งมันเฮ็ดหยัง คิดแล้วก็แล้วไป เพราะว่าหยังอะ มันดับอยู่ตลอดนี่แหละ มันบ่มีหยังนะ มันมีแต่ความสมมุติซื่อๆ เกิดขึ้นมา ส่ำกับกระดานบอร์ดขาวๆ นั่นแหละ ที่เฮาเอากระดาน เอาเมจิกไปเขียนเนาะ สีน้ำเงินไปเขียน เขียนเป็นรูปหยังก็เป็นรูปนั่น ลบออกแล้วก็แล้วไป ไปเขียนใหม่มันก็เกิดขึ้นมา เกิดขึ้นมาเป็นลบออกแล้วก็แล้วไป มีหยังติดอยู่ บ่มี บ่มีหยังติดอยู่หั่นเด้ สำคัญกับจิตเฮานั่นล่ะ มันฮู้ ฮู้ได้หมดทุกอย่าง แต่ว่ามันบ่ฮู้หยังจักอย่างเด้ เพราะว่าหยัง พอฮู้แล้วมันก็ดับ ฮู้แล้วมันก็ดับ ฮู้แล้วมันก็ดับไป เนี่ย ความคิดเกิดขึ้นมันก็ฮู้ ฮู้แล้วมันก็ดับคือเก่านะ มันฮู้เพราะหยัง ฮู้เพราะความคิด ถ้าคิดดับมันก็ดับคือกัน นั่นล่ะ เมื่อมันดับแล้ว มันบ่มีหยังฮู้ มันก็ฮู้ ฮู้ว่าบ่มีหยัง เพราะอันนั้นคือสติ ความระลึกได้ เนี่ย คนบ่ทันตาย มันก็เป็นอยู่จั่งซั้น กะซั้นเฮาสิไปเอามันหยัง เฮาสิไปยึดหยัง เฮาก็เบิ่งมันติล่ะ เฮาสังเกตมันติล่ะ สังเกตเบิ่งเรื่อยๆ ไป สังเกตเบิ่งใจของเฮา อย่าไปยึดมั่นถือมั่น อย่าจะมีอุปาทานในสิ่งที่สมมุติ มันเป็นของสมมุติซื่อๆ เฮาเพียงแต่อาศัยซื่อๆ บ่แม่นสิ่งที่เฮาต้องเอา เฮามาเบิ่ง เฮามาศึกษา เฮามากำหนดรู้ ตามที่เพิ่นบอก ถ้าเฮากำหนดรู้ได้จั่งซั้น มันบอก โอ้ย พุทธองค์เพิ่นว่า ทุกข์เป็นสิ่งที่ควรกำหนดรู้ เฮาต้องกำหนดเลย ถ้าผู้ใดกำหนดรู้ได้ แสดงว่าโอเค สมุทัย ความอยาก ความยึดติดต่างๆ ความพอใจหรือบ่พอใจหยังต่างๆ ที่มันเป็นเหตุให้เกิดทุกข์น่ะ มันสิค่อยสลายไป เพราะว่าหยัง เพราะสัมมาทิฏฐิ ความเห็นถูก ที่มันเห็นตามความเป็นจริง ที่มันเห็นแล้วมันก็ปล่อยไป เข้าใจไป มันก็เลยความอยาก ความหยังต่างๆ ที่มันก็ค่อยบางลง บางลงไป ความใจ ในจิตใจมันก็ค่อยเบาไป เบาไป เมื่อว่าเบาไป มันอันนี้ไป นั่นล่ะเพิ่นเอิ้นว่านิโรธ คือความดับทุกข์ ความทุกข์เนี่ยมันดับไป เมื่อความทุกข์มันดับไป นั่นเพิ่นจั่งว่าให้เฮานี่มาเบิ่ง มาสังเกต มาเบิ่ง เบิ่งหยัง เบิ่งกายเจ้าของ เบิ่งใจเจ้าของ อย่าไปสนใจมันหลาย ทั้งอื่น ทั้งนอก ตราบใดที่เฮาแสวงหาอยู่ เป็นบุญคือกัน เป็นหยังก็ตามซ่าง หน้าที่ครูบาอาจารย์พาเฮาแสวงบุญก็แสวงไป แต่ว่าเฮาอย่าติดบุญ รักษาศีลคือกัน เฮารักษาไป แต่เฮาอย่าติดในศีล ให้เฮาเรียนรู้ ให้เฮาเข้าใจ สิ่งเหล่านี้ล่ะ มันสินำเฮาไป ถ้าเฮาเข้าใจแล้ว มันสิเฮ็ดให้เฮานี่บ่ยึดติดในสิ่งใดสิ่งใดนะ ให้ทานเฮาก็สิบ่ติดอยู่ในทาน จิตของเฮาสิบริสุทธิ์ ด้วยการที่เฮาสละ เสียสละไป ความตระหนี่เหนียวแน่นในจิตใจของเฮา มันสิคลายออกไป ถ้าความตระหนี่เหนียวแน่น ความอยาก ความโลภ ความโกรธ ความหลงต่างๆ ที่มันสลายออกไปด้วยอานุภาพในการให้ทานจั่งซี้ มันก็สิเปิดดวงจิตดวงใจของเฮา ให้มีแสงสว่าง ให้มีความเข้าใจ เปิดปัญญาของเฮาให้มันแจ้งขึ้นมา เห็นตามความเป็นจริง เฮาก็สิไปพิจารณาเบิ่งกายเบิ่งจิตของเฮานี่ได้ท่องแท้ ได้ถูกลักษณะที่แนวทางที่พระพุทธองค์เพิ่นบอกเฮา มันเกิดขึ้นแนวใด ให้เฮาเห็นแนวนั้น มันเป็นจั่งใด ให้เฮายอมรับมัน ว่ามันเป็นจั่งซั้นล่ะ เฮาสิไปแก้ไขหยังมันบ่ได้จักอย่าง เพราะว่าหยัง คำสอนของพระองค์เพิ่นว่า มันเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา บ่เป็นตัวเป็นตนเฮา เพราะว่าหยัง เฮาห้ามมันบ่ได้ เฮาเฮ็ดหยังบ่ได้ ยอมมันซะ ไปเบิ่งมันแล้วก็ยอมมัน ยอมมันทุกสิ่งทุกอย่าง มันอยากก็ยอมมัน เห็นมัน ให้ฮู้จักมัน ให้เข้าใจมัน ถ้าผู้ใดยอมได้ ผู้นั้นจะมีโอกาสเป็นสัมมาทิฏฐิได้ แต่ตราบใดที่เฮายอมบ่ได้ แสดงว่าความทุกข์มันยังเผาของเฮาอยู่ จิตใจของเฮายังเป็นมิจฉาทิฏฐิอยู่ เฮาจึงยอมมันบ่ได้ ยอมหยัง ยอมความจริงบ่ได้ ยอมคำสั่งสอนของพุทธองค์บ่ได้ พุทธองค์เพิ่นว่ากายนี่ จิตนี่ มันเป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา เฮาห้ามมันไว้ เฮ็ดหยังมันบ่ได้ แต่ว่าเมื่อเฮาฟังแล้ว เฮาเบิ่งแล้ว เฮาพิจารณาแล้ว เฮายอมบ่ได้ ก็เพราะว่าหยังล่ะ เพราะว่าเฮาไปกำหนดรู้บ่ทันได้ เฮาบ่ทันได้ศึกษา เฮาบ่ทันได้เรียนรู้ เฮาบ่ได้เข้าไปเบิ่ง เฮาบ่ทันได้เข้าไปพิจารณาต่อ ซอกนั้น มุมนั้น เฮาบ่ได้พิจารณาเบิ่งในจิต เฮาบ่ได้พิจารณาในกาย เฮาบ่ได้พิจารณาเบิ่งสัญญา สังขาร วิญญาณต่างๆ ที่มันมีอยู่ เฮาบ่ได้เบิ่งหั้น ส่วนมากเฮามีแต่หนีไปทางอื่น เห็นบอกว่าส่งจิตออกนอก เฮาเข้าใจตัวนอก มีตั้งแต่พุ้นล่ะ ความอยากของเฮา มันมีแต่แล่น จิตของเฮา ใจของเฮา มันมีแต่ไปติดอยู่ภายนอก ไปทางตา ไปทางหู จมูก ลิ้น กาย ใจ ท่องเที่ยวไป บ่มีที่สิ้นสุด ไปเรื่อยๆ เรื่อยๆ ถ้ามันเป็นลักษณะนั้น บ่มีโอกาสนะ บ่มีโอกาสสิไปนำก้นขององค์สมเด็จสัมมาสัมพุทธเจ้าได้เด้ ถ้าผู้ใดบ่หันกลับ บ่ย้อนกลับ บ่ถอยกลับ ฉะนั้นแล้ว ถ้าเฮาอยากไปนำคำสอนของพระเจ้า หรือว่าให้พ้นออกไปจากวัฏสงสารได้ ตามรอยพระองค์ไป เฮาต้องย้อนกลับเด้ เฮาต้องถอยกลับเด้ ถอยไปไส ถอยไปเบิ่งกายของเฮา ถอยไปเบิ่งเวทนาของเฮา ถอยไปเบิ่งสัญญาของเฮา ถอยไปเบิ่งสังขารของเฮา ถอยไปเบิ่งใจ จิตใจของเฮา ให้มันเห็นหม่องทุกหม่องทุกบ่อน ให้มันเข้าใจทุกหม่องทุกบ่อน ถ้าผู้ใดถอยได้ บ่ส่งจิตออกไปทางนอกมากจนเกินไป ไปเรียนรู้จบ ให้มันจบหมดซะก่อนแล้วจั่งส่งออกไป บ่เป็นหยัง ธรรมชาติของมัน ให้เฮาถอยกลับไปเบิ่งให้มันศึกษาให้มันจบซะก่อน ถ้ามันจบแล้วบัดนี้ มันสิส่งไปก็เรื่องของมัน มันสิเห็นไปตามธรรมชาติของมันเองมันดอก มันยอมรับแล้ว จั่งปล่อยมันไป ให้มันเป็นไปตามธรรมชาติของมันคือเก่านั่นละ ให้เฮาเบิ่งจั่งซั้นเด้ มันจั่งสิไปนำเพิ่นได้ ถ้าผู้ใดเฮ็ดได้ ทำได้ มันจั่งแม่นหนทางไปตามรอยของพุทธองค์ของเฮา แต่ว่าการสร้างบารมี การสร้างบุญสร้างกุศล มันเป็นเบื้องต้น มันก็แม่นอยู่ดอก เฮาต้องเฮ็ด เฮาปาบ่ได้ เฮาต้องทำ เพื่อหยัง เพื่อเป็นสิ่งหนึ่งที่ต้องส่งของเฮาน่ะให้เกิดสติ เกิดปัญญาไปนะ บ่แม่นแนวอื่น ถ้าเฮายังหวังว่าสร้างบุญสร้างบารมีแล้ว บวชเข้ามา ศึกษาเข้ามาแล้ว ที่ว่าเอาบุญเอากุศล เพื่อเกิดเป็นพรหมโลก เพื่อเกิดเป็นเทวดา มันก็เป็นพรหมแล้ว มันก็เป็นเทวดา ถ้าว่าราชสุดท้ายมันไป หรือว่าสิเป็นมนุษย์กับเป็นมนุษย์อันมันกลับสิอยู่แล้ว แต่ว่ามันพ้นจากวัฏสงสารไปบ่ได้ เมื่อว่ามันไป เมื่อมันได้ เฮาสิเอากำหนดกฎเกณฑ์ว่าเฮาสร้างบุญสร้างกุศลแล้ว เฮาสิทำใจว่ามันสิบ่ทำเวลาสุดท้าย ให้ไปเกิดเท่านั้น อันนี้เป็นตรงตามที่เฮาปรารถนา มันเป็นไปบ่ได้ เพราะว่าหยัง มันเป็นอนิจจัง มันบ่เที่ยง มันเป็นทุกข์ มันเป็นอนัตตา บ่มีผู้ใดกำหนดกฎเกณฑ์นี้ได้ ฉะนั้นแล้วเฮาก็ต้องเป็นความจริงตามคำสอนของพระพุทธเจ้า ให้มันเกิด ให้มันมีอริยสัจที่เกิดขึ้นในชีวิต คือรู้จักทุกข์ รู้จักเกิด รู้จักทุกข์ รู้จักความดับทุกข์ มันจั่งสิเฮ็ดให้เฮาเนี่ย ไปตามคำสอน ไปตามพระองค์ได้ เฮ็ดให้เฮาบ่ต้องมาเกิดในวัฏสงสารได้ แต่ว่าเฮาส่วนมากมันบ่เป็นแบบเนาะ ส่วนมากมันอยากมาเกิดอยู่นี่ล่ะ ตัวสำคัญ ในสร้างบารมีสิมาเกิดเป็นมนุษย์อยู่ เพื่อสร้างบุญสร้างกุศล เพื่อพุทธนามา เพื่อเป็นคนที่บางครั้งมีอำนาจ มีวาสนา เป็นคนที่ผู้น้อยเหมือนกัน หลังจากเกิดมาเป็นพิเศษเหมือนกันนะ เมื่อกี้เจอมันจะบอกว่าจะเกิดโกง มันจะรับยอดมาก แต่ว่าถ้าไปถึงวันหนึ่งเอาแนวบ่ได้ มันเอาตามที่เขาปรารถนาเป็นไปบ่ได้ ทุกสิ่งทุกอย่างเขาห้ามมันบ่ได้ ห้ามจิตห้ามใจของมันบ่ได้ เพราะว่าหยัง เพราะว่าเฮาศึกษาวันพวกวันนอก บ่ทัน อันนี้มันสมมุติซื่อๆ เลย เขาอยากรู้เลย สมมุติว่าให้ฟังซื่อๆ บอกขึ้นมา ของเรานี่เกิดขึ้นมาบอกให้เฮาซื่อๆ นะ แต่ว่าเวลาฟัง เฮาฟังเป็นซื่อๆ อย่าได้ใส่ใจ อย่าได้สนใจ จิตของเฮามันฮู้ตัวเองหรอก ถ้าบ่ได้ตั้งอยู่ไว้ คือครูบาอาจารย์ว่า ทำความรู้สึกตัวไว้ บ่สนใจอิหยัง ฟังที่อาจารย์บอก ครูบาอาจารย์แสดงให้เห็น มันเข้าทันทีเลย มันสิฮอดทันที ถึงจุดนั้นทันทีเลย แต่ว่าอันที่พวกที่บ่ฮอด ที่ว่าเฮาทั้งหลาย ฟังเทศน์ครูบาอาจารย์เพิ่นเทศน์ ที่มันบ่เข้าใจธรรมก็เพราะมันคิด ความคิดนี่ สังขารความปรุงแต่ง มันดังไว้ มาปิดมาปกไว้ เข้าสู่จิตใจไว้ เข้าสู่สติสมาธิไว้ เข้าสู่ความว่างไว้ เข้าสู่สภาวะจิตตัวเดิมไว้ ฉะนั้น เฮาทั้งหลาย คอยฟังไป เข้าใจ เข้าใจกระจ่าง จะได้รู้ที่สิ่งใด รู้ที่จะไป ใจคิดก็แล้วไป ใจมันฮู้ มันสัมผัสแล้วก็แล้วไป ให้ศึกษา ให้สังเกต เพื่อความเข้าใจ เพื่อความรู้แจ้งในจิตในกาย เมื่อรู้แจ้งแล้วมันสิบ่หลง มันสิบ่หลงในสิ่งใด มันสิบ่หลง เมื่อคิดขึ้นมามันสิบ่หลง ว่าเว้าขึ้นมานี่มันสิบ่หลง เว้าออกไปเลยมันสิบ่หลง เว้าแล้วก็ดับ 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 คิดแล้วก็ดับ คิดแล้วก็ดับ ฮู้ ฮู้แล้วก็ดับ ฮู้แล้วก็ดับ เฮาสิเข้าใจจั่งซั้น เฮาสิเห็นจั่งซั้น ถ้าผู้ใดมาฝึก ถ้าผู้ใดมาสังเกตมา แต่ว่าอันนี้ก็บ่ได้หลายเนาะ อันที่สามแล้ว เอาเล็กๆ น้อยๆ เพื่อบางคนมันเก็บเอาไว้ในใจ มันอาจจะเข้าใจ หรือว่ามันสิมองเห็นทางด้านจิตใจ มันสิมองเห็น มันเข้าใจในธรรมที่ว่าอาจารย์ชี้แจง มันจะ บางคนถึงสิบ่ได้ปัญญา อาจสิได้สมาธิ บางคนถึงบ่ได้ปัญญา อาจสิได้สติ บางคนถึงบ่ได้สติ อาจสิได้ปัญญา หรือบางคนอาจสิได้ญาณวิญญาณก็เป็นได้ บ่แน่ การฟังจั่งซี้ มันเกิด มันทำให้เกิดสติ เกิดสมาธิ และเกิดปัญญา เพราะว่าหยัง เพราะมันเป็นสัมมาทิฏฐิ มันออกจากสัมมาทิฏฐิเบื้องต้น มันนำเข้าสู่สติและสมาธิ อันเป็นสัมมาสมาธิ อันเป็นสัมมาสติ มันสิเกิดจากปัญญา มีภายหลัง มันก็อาจเป็นไปได้คือกัน ฉะนั้นแล้วเฮาอย่าประมาทในชีวิตของเฮา โดยเฉพาะที่จะบอกให้ฟัง เฮ็ดบุญหลายก็อย่าประมาทเด้อ มันไม่เที่ยง มันไม่แน่นอน มันเป็นพวกนี้เป็นของธรรมดา เฮาจะเอาอะไร เฮาสิเอาอะไร อันนี้คือสัจธรรม ความเป็นจริง บ่มีสอง มีหนึ่งอย่างเดียว เอาวันนี้เราจะไปทำมา เป็นสิ่งที่เราทำ เป็นสิ่งที่ฟัง คือสมควรแก่เวลา ก็ขออนุโมทนาในบุญที่ร่วมใจแก่ศรัทธาญาติโยม หรือว่าครูบาอาจารย์ที่ได้ยินฟัง บ่น้อยก็หลาย